이거 왜 이제 알았지? 한 번 입은 옷 그냥 걸기 찝찝하고 매일 발면 금방 혼옷돼서 고민이죠? 스타일러는 100만원 후일적 넘고 자리까지 차지해요. 이런 고민 날려버린 살림 혁명템을 발견했습니다. 이건 걸어만 두면 건조, 살균, 탈취가 되는 우리 건조기인데 축축한 옷을 뽀송하게 건조해주고 와, 물 뚝뚝 떨어지는 운동화도 3시간이면 바싹 마릅니다. 찌든 고기 냄새, 담배 냄새도 빼주니까 금방 세탁한 옷 같더라고요. 캐리어에 쏙 넣어가면 이게 바로 여행지 필수템이에요. 3단계 온도 조절에 타이머도 되고 자리 차지 없이 바로 걸기만 하면 되고 1년 무상 AS되는 바스 제품이라 주저없이 선택했어요. 땀나는 여름에도 축축한 장마철에도 뽀송하고 싶다면 알림 남겨주세요.